মুসলমান সৈন্য উডিয়েরে আইগি। আইয়েরে হযরত শাহজালাল সিলেটি ইয়ামনিরে হদ্দে, হুজুর, আঁরা যুদ্ধ গইত্তাম ন। অবুক তই, আঁই হডে আসমানর ফেরেস্তা ফাইয়ুম না যুদ্ধ গরিবার লাই? তোঁয়ারা কিল্লাই ন গরিবা দে? হুজুর, হদুগুন মাইয়াফোয়া মাডত মাইজ্জে নামাই দি, মাইয়াফোয়ার লই কি যুদ্ধ গইজ্জুম? মাইয়াফোয়াইন ফলসি গরি আইস্যে দে, আঁরারে গুনাত মাইজ্জে লিফ্ত গরিবার লাই। আল্লার অলি অলে গুনা ন গরে তো। আল্লার অলি অলে গুনা গরে না। ইন যেনে যুদ্ধ, এনে আল্লার অলি। এনে আল্লার অলি। দুরূদ শরীফ পড়েন, সালাতুন ইয়া। আল্লাহ, অবু, অবু। আচ্ছা, যেনে সুন্দর এনে গরো। আঁই মাহফিলত আছি। এই, তহন ফুরুষ অল বেক্কুন যে তুড়ি আইগিয়ে, হুজুর খুব আফসোস গরের। হযরত শাহজালাল সিলেটি উনি কি গরন যায় এহন? এহন তো বিরাট বাধা। হঠাৎ গরি একজনে হদ্দে, হুজুর, কেউ ন যক যুদ্ধ, মাইয়াফোয়াইন লই আঁই একজন যাইয়ুম দে, বড় গরি হঅ। তই তুঁই মাইয়াফোয়াইনরে কেনগরি হাডিবা? তোঁয়ার তো ফেট ফুইত্তো ন, মাইয়াফোয়া হাডতে তো ফেট ফুডে। কিন্তু বেডা হাডিবো দুধ। হুজুর, যেত্তে আঁই ইসলামর লাই যুদ্ধ গইত্তাম যাইয়ুম, ফলসি আঁরগান আঁই লইয়ুম। কি লইবে? হদ্দে হুজুর, আঁই মাডত যাইবার আগে চোখ দুনুয়া বাঁধি ফেলাইয়ুম। বাঁধি তলোয়ার দিয়েরে ডানে বামে, ডানে বামে বলইয়ুম দে। যেতুক্কুন কতল অই যাইবো যকগই, ইয়ান আঁই ফরোয়া গইত্তাম ন। আঁই একজনে মাইয়াফোয়া বেগ্গুন কতল গরি ফেলাইয়ুম। হুজুর হদ্দে, খুশি অইলাম, তোঁয়ার উঅরে খুশি অইলাম। কাফেরর মরদফোয়া হাডন এডিল্যা, মাইয়াফোয়া হাডন এডিল্যা। যঅ। নাইম্মে মাডত। হাইট্টে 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 মাইয়াফোয়া একবারে সাগরর কিনারে গিয়ে গই। শেষ প্রান্তে কেনে মাইয়াফোয়া অলর পক্ষত্তুন উগ্গা তলোয়ার ফইজ্জে দে, গর্দন শরীফ বেরাই, সর মুবারক বলে ধরত্তুন আলিদা অইয়েরে এক দূর সাগরত ফইজ্জে গই। ধরগান জবিনত ফরি রইয়ে। হল্লা হডে? সাগর। সাগরদি বাই বাই ভাই বাই যার। কিছু দূর গেইয়র, জাইল্যা অলে জাল বাঁধে, ইতারারে ফানির মইধ্যে এডিল্যা খাড়া অই রই, জবান খুলি হদ্দে, শহীদ অল দে জিন্দা, ইয়ানর আরেক্কান প্র্যাকটিক্যাল দলিল। জাইল্যা অলরে ডাকি হদ্দে, জাইল্যা অল, তোরা আঁরে ফানিত্তুন তুলিয়েরে, কফন ফিঁদাইয়েরে, এই হনবতে খালকুলুত মাঝে দফন গরি দে। বউত দূর গিয়ে গই। যুদ্ধর ময়দানত্তুন বউত দূর গিয়ে গই। দফন গর। জাইল্যা অল তাড়াতাড়ি আইস্যে। হতা হদ্দে সর মোবারক, ইবা নিশ্চয় আল্লার অলি। অলিরে তো এঁদুয়া লঅ দে ইতারে। মানে, কিন্তু মুসলমানর ইসলাম খাতুর ফোয়া হদুন আছে, দিন দেইন ফারে। ইসলাম খাতুর ফোয়া। তো হদ্দে হুজুর, অনরে আঁরা দফন গইজ্জুম দে খালকুলুত, খালে ভাঁইয়েরে অনর সর মোবারক আবার গেলি গই। হদ্দে না, তোরারে যেন হইর, আঁরে খালকুলুত দফন গরি দে, সরকারি জাগা, এডে দফন গর। ওই ফিছদি আঁর এক্কান হরম আইয়্যিল, বাই বাইয়েরে হরম মারলো, লইয়েরে যিয়ত আঁরে দফন গরিবি, ইয়ত্তুন ফছিম মিক্কা উগ্গা মেলা দিবি। যেদ্দুর ফইজ্জন্ত গেইয়্যি, 1 বছরর ভিতরে এদ্দুর চর ফরি যাইবো। হরম্মান আবার আঁসুরি লই ফিলাবি। তারফর বছর ইত্তুন আর উগ্গা মেলা দিবি, আর উগ্গা চড় ফরিবো। তারফর বছর আর উগ্গা মেলা দিবি, আর উগ্গা চড় ফরিবো। 3 বছরে মেলা মারি হরমরে যেদ্দুর নিত্তাইজ্জুস, এদ্দুর চড় ফরি যাইবো। চড় ফরনর ফরে এইউন বেগ্গুন ফারাইল্লা আরাইল্লা এডে ঘর বাঁধিবো। ইন বেগ্গুন আঁর পড়োশি অইবো, ইতারা আঁর ওরস গরিবো। ওরে, এই এখনো ফইজ্জন্ত সিলেটত গেলে আখাউড়া কল্লা শহীদর মাজার হইলে বেগ্গুনে দেখাই দে। দে না ন দে? কল্লা শহীদর মাজার। ইতারা কল্লা ন হয়, কেল্লা হয় দে। কেল্লা শাহ হয় দে। তইলে শহীদ অদে জিন্দে। শাহাদতর ফরেও কণ্ঠ দিয়েরে, উঁচা গলায় হতা হইত্তারে, ইয়ানর দলিল কেল্লা শহীদ। হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে যেত্তে নেজার উঅর গরিয়েরে লই যার গই, এই সমত উগ্গা বুড়ো সাহাবা বাইর অইয়্যে। ইবার নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা। ইবা মনে মনে হদ্দে, আরে, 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 ইন বেগ্গুন খাতুনে জান্নাত, মা ফাতেমার বাগানর ফুল। আরে, এডিল্লা গরিয়েরে লই যার গই দে, বেইজ্জত গরি। কিন্তু বড় আশ্চর্য ব্যাপার। আঁই মনে গইজ্জিলাম দে, আসহাবে কাহাফ 350 বছর যারা কবরর ভুতর ঘুম গেইয়্যিল, আবার 350 বছর বাদে কবরত্তুন উডি আইয়েরে দোয়ানত মাল খরিদ গইত্তো আইস্যে। কেন আশ্চর্য হতা, আর 300 বছরত কফনর দাগ ন লাগে, তারার ফোশাকর দাগ ন লাগে, ফোশাক উইয়ে ন হায়, শরীলর দাগ ন লাগে, সশরীরে 350 বছর এক্কো ঘুমত হাডাই দিয়ে, ইউন আনা বড় আশ্চর্য ঘটনা মনে গইজ্জিলাম। এন হইতে ন হইতে ইমাম হুসাইনে চড় মুবারক বলে ওই অত্তুন ডাকি ডাকি হদ্দে, ও আঁর নানা জানর বুড়ো সাহাবা, শুনো, শুনো, আসহাবে কাহাফর ঘটনাত্তুনো আঁর ঘটনা ইয়ান বড় আশ্চর্য। أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا। বড় গরি হও, সুবহানাল্লাহ। আসহাবে কাহাফর ঘটনাত্তুন আঁর ঘটনা ইয়ান বড় আশ্চর্য। আসহাবে কাহাফর কণ্ঠনালী হাডি ন ফেলায়, শরীলত্তুন চড়রে ধড়রে জুদা গরি ন ফেলায়, ইতারা অক্ষত আছিল। আর আঁর ধড়ত্তুন চড়রে আলাদা গরি ফেলাইয়্যে, কণ্ঠনালী হাডি ফেলাইয়্যে। এই অবস্থাত আঁই নেজার উঅর থাইয়েরে আল্লাহর কোরআন তেলাওয়াত গরি। হযরত ইমাম হুসাইনও শহীদ অইলদে জিন্দা, ইয়ানর প্র্যাকটিক্যাল দলিল। হযরত কেল্লা শাহ আল্লাহর অলি অলর ভিতরে ইবা উগ্গা প্র্যাকটিক্যাল দলিল। শহীদ অলে টুরা গরি ফেলানোর ফরে হতা হইত্তারে। ইন কোরআনত হইয়্যে, শহীদ অল জিন্দে। শহীদ অল জিন্দে। তইলে এই আল্লাহর অলি কেল্লা শাহর মাজার এখনো সিলেটত বিদ্যমান আছে। তোরা হাজারো মানা গইল্লেও, বেদাত শিরিকর ফতোয়া দিলেও, আশেক ভক্ত অলরে আটকাই রাইকতে ফাইত্তি ন। ফারিবো না? মানুষ মাঘর 10 তারিখ মাইজভান্ডার দরবার শরীফ হাজার হাজার মইষ গরু যাইবো দে, রোড এবেদি কে ধরি রাইকতে ফারিবো না? তোরা হতা অইলদে ঝাডা হাইয়্যে, ঝাডা হোয়াইল্লে এরে দুনিয়াত আইস্যস, নবীয়ে চিনতো ন, অলিয়ে চিনতো ন। তোরা শহীদও চিনতি ন, তোরা কেরামতও বুঝতি ন, মোজেজা বুঝতি ন, বাস হাই দে এরে দুনিয়ানরে বরবাদ গরি ফেলাইস্যস। যারার হাছে নবীও নাই, মোজেজাও নাই, অলিও নাই, কেরামতও নাই, ইতারার হাছে কি ইসলাম আছে না? এই আল্লাহর ওলি হযরত শাহজালাল সিলেটি ইয়মনি, গৌর গোবিন্দর লই যুদ্ধ গরি, সিলেটরে বিজয় গরি, মুসলমান বানা শুরু গইজ্জে দে, এই মুসলমান অলরে শিক্ষা দিতো যাইয়েরে দেখের দে হনো মানুষ মারা গেইয়ে, হদ্দে তোঁয়ারা 4 দিন্না গরো। মারা গেলে কি গরো? 4 দিন্না গরো। এহন 4 দিন্না গইত্তো যাই, 4 দিন্নার তরতিব গুরা ন হয়, আধাইন্না হই না, গুরা হই না ন হয়? গুরা কি হই হুনো। হদ্দে 4 দিন্না কিল্লাই গরিবা জানো? মানুষ যেবা মরি গেইয়ে, ইবার লাই 3 দিন, হাদিস শরীফত আছে দে, 3 দিন শোক ফালন গরিবে। 3 দিন কি গরিবে? ও অনরা মোবাইল চঅদ্দে ন? আঁর মিক্কা এক্কানা চঅ। সওয়াব ফাইবে। আলেম ওলামা অলর চেহারা চাইলে গুনাহ ঝরি যায়। এক্কু চঅ। মানুষ মরি গেলে ইবার লাই 3 দিন শোক ফালন গরিবে। হদিন? ইয়ান হাদিসে হদ্দে, ইয়ান কি হদ্দে? হাদিস শরীফ, 3 দিন। 3 দিন শোক গরিলে চুলত অইন ন জ্বালিবে। চুলত অইন ন জ্বালিবে। স্বামী স্ত্রী দেখা ন গরিবে। সুন্দর গরি সাজাইয়া ফাজাইয়া ঢলইয়া হঅর ন ফিনিবে। আতর খুশবু ন লাগিবে। দাড়ি মোছ ন হাড়িবে। ইনর নাম অইয়ে দে শোক ফালন। ইনর নাম অইয়ে দে শোক ফালন। হ্যাঁ। স্বামী স্ত্রী দেখা ন গরন, দাড়ি মোছ ন হাড়ন, এই আজাইয়া সাজাইয়া হঅর ন ফিনন, আতর খুশবু ন লাগন, ঘরর মইধ্যে রান্না বান্না ন গরন, ইয়ানর নাম অইয়ে দে শোক ফালন। 3 দিন গেলে গই ইবা হন দিন? আবার হঅ। 4 দিনর করণীয় কি? হদ্দে 4 দিনর দিন মইয়তে যা সয়-সম্পত্তি রাখি গেইয়ে, ইন অলি ওয়ারিশর মাঝে বন্টন গরো। কোরআন শরীফর আয়াত, বিসমিল্লাহির রহমানির রহিম, إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه। হদ্দে মইয়তর সয়-সম্পত্তি যিন আছে, ইন বউ বাঁচি থাইলে বউরে 2 আনা দঅ। আর তাইলে 14 আনা, 14 আনা, মাইয়াফোয়া চাইরজন, মরতফোয়া চাইরজন, মাইয়াফোয়া অলরে উগ্গুয়া মরতফোয়ার সমান দুয়া মাইয়াফোয়ারে দঅ। ইয়ান হনো ইচ্ছা গরি হদ্দে ন, খোদার কোরআনে ফয়সালা দিয়ে দে, وللذكر مثل حظ الأنثيين, দুয়া মাইয়াফোয়া যেদ্দুর, উগ্গুয়া মরতফোয়া এদ্দুর। সুবহানাল্লাহ। না বলে হুজুর, মাইয়াফোয়ারে আল্লায় ঠগাইয়ে কা? এইল্লা হইলে কুফরি অইবো। আল্লাহত্তুন বেশি বুদ্ধি কিয়ত্তে আছে না? আল্লায় ঠগাইয়ে দে ন, দেখের দে, মাইয়াফোয়া ইবা বাফত্তুন 2 আনা ফাইলে, আবার জামাইর ঘরত যাইয়েরে আর 2 আনা ন ফার না? অদে অদে 4 আনা অই যার গই, ঠিক না বেঠিক? এতাল্লাই, وللذكر مثل حظ الأنثيين, দুয়া মাইয়াফোয়ার সমান উগ্গুয়া মরতফোয়া। বেয়াগ্গিন ভাগ গরো। কিসমত মানি মাল বন্টন গরো। মাল বন্টন গইত্তো যাইয়েরে এক্কান লাম্বা সময় লাগে না ন লাগে? ফারাত্তুন সর্দার মাতবর ডাকন ফরে, মেম্বার চেয়ারম্যান ডাকন ফরে, মুরব্বি অলে ইতারা ভাগ যোগ গরি দিবো, সরসে নিরসে সুন্দর গরি। হদ্দে লাম্বা উগ্গুয়া সময় লাগিবো। তে লাম্বা সময়র মইধ্যে এই হানার টাইম অইলে বেগ্গুনর উগ্গুয়া হানা দঅন দরকার। মইয়তর মালত্তুন উগ্গুয়া হানা তৈয়ার গরিবে, হানা উগ্গুয়া উলিল কুরবা, যারা আইস্যে প্রতিবেশী, বেগ্গুনরে হাবো, ওয়াল ইয়াতামা, এতিম অলরে হাবো, ওয়াল মাসাকিন, মিসকিন অলরে হাবো। কোরআন শরীফর আয়াত, সূরা মায়েদা। সূরা মায়েদা। আবু সাত্তালি। বুঝছো? তইলে 4 দিন্না কোরআন শরীফত আছে দে, শাহজালাল সিলেটি ইয়ামনিয়ে 4 দিন্যা কেনগরি গরিবো, ইন বিস্তারিত বয়ান গরি দিয়ে। আদ্দাইন্যা গরি ন হয়। হারন শাহজালাল সিলেটি ইয়েমনি আইস্যে, বুকর ভুতর কোরআন লই আইস্যে, হাদিস লই আইস্যে, এজমা লই আইস্যে, ঠিক না বেঠিক হঅ? ইয়া, উদুদি সুন্নি দাবি গরি, সুন্নি অলে গরে দে 5 দিন্যা। সুন্নি অলে হন দিন্যা গরে দে? ইন কিল্লাই গরর হইয়ুম না? ন বুঝর দে। ইমাম শেরে বাংলা কেবলা কাবায় বুইজ্জিল। ইবা হইল দে, বাতেল অলর মাইয়াফোয়া তোরার ঘর দুয়ারে ন আনিবি। কিয়া? ইতারার বাফে শিখাই দিয়ে দে, ফুত, তোরে সুন্নি ফারা বিয়া দির। কিন্তু এই নাজায়েজ তাজায়েজর ফতোয়া দিলে আড্ডি গুড়গুড়া ভাঙ্গি ফেলিবো। হনো কিছু ন হবি, সারা দিন ইতারার লই মিলি মিলি থাবি, মিলি মিলি থাবি। ইক্কিনি গরি সুযোগ ফাইলে কুডলারি দিবি। কি হবি? অবা, 4 দিনে কেনে খায়? তওবা, আঁরাত্তু শক লাগে। 4 দিনে কেনে খায়? তওবা, আঁরাত্তু শক লাগে। 5 দিনে খাই দে। আস্তে গরি কুট্টা লারি দিতো। তে লারি দিতে এডে মরতফোয়া ন আছিল। না বলে কিয়া? যুগে যুগে। এহন মানুষ বউত সুখী, ধইত্তো গেলে। আবার অনরা হঅ, অনরা এহন সুখী ন? এক সময় হম্বল ন ফঅ, কেতা গর দি। অনে বিদেশি হম্বল ফাইয়ো না? কেতা গর দি দে ন? আচ্ছা। আরেক্কান অইলদে, এই ফজরত ফোঁয়াইত্তে উডি, ধান উড়াত দি দে উডানত, মাইয়াফোয়া মরতফোয়া বেগ্গুনে 10টা বাজিলে গরু উরি দি। হনো বতে 20-40 খোঁজা, 50 খোঁজা ন দি দেরি, 100 খোঁজা দিন ন ফারে, ঠিক না বেঠিক? তইলে এই গোডা এক মাস গিয়ে কিন্তু ধান উড়াইতে উড়াইতে, ধান লইতে, ধান উড়াইতে, মাইয়াফোয়া মরতফোয়া বেগ্গুন ব্যস্ত। তই তহনকার মানুষ বিলত যাইতো গই, মাইয়াফোয়া অলরে ঘরর হাজ হর্ম বেক্কিন দিতো। বিলে হালে বেশ থাইকতো মরতফোয়া অল। তে তাইলে মাইয়াফোয়া ইবা, দুশমনর মাইয়াফোয়া ইবা, মাইয়াফোয়া অলরে বুঝাইতে, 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 বাস আস্তে গরি ফাতিয়ার কুট্টা লারিয়েরে 4 দিনের জাগাত 5 দিনে লই গিয়ে গই। মরতফোয়া অলত্তুন খবর নাই। ঘরর মইধ্যে ঘর লিপ্পে জিব্বে দেক্কি ঘর লিপ্পিয়া জিয়ে। কুরো গোস্ত হদ্দা হদ্দা দিয়ে। কি অইয়ে? আজিয়া কুরোর গোস্ত দিলে, ঘর দুয়ার লিপিলে কি? হদ্দে আজিয়া আঁর অউরি মারা গিয়ে দে। আজিয়া 5 দিন না দে, তোর তো মনত আছে না? তুই তো 24 ঘন্টা বিলত ফরি থাকস। কুল্লার ইয়ারে মাইয়াফোয়া ইবা 5 দিনে নিয়ে গই, জামাইরে নিয়ে গই। তহন এই 5 দিনে গইত্তে গইত্তে গোডা সমাজর সুন্নি বেগ্গুনে 5 দিনে শুরু গইজ্জে। ন হইলে 5 দিনে ও কিতাবত আছে নি? কিতাবত আছে দে 4 দিনে। তোঁয়ারা গরো দে 5 দিনে। এতাল্লাই আল্লাহ হদ্দে 5 দিনে গইল্লে সওয়াব যিন ফাইতা আছিল ন ফাইবা কিয়া? وذكرهم بأيام الله لأنه لكل صبار شكور। কিতাবত আছে দে নির্ধারিত দিন ইউনরে তোঁয়ারা স্মরণ গরিবা। 4 দিন্যারে, চাল্লিশারে, 3 মাসিরে, 6 মাসিরে, 9 মাসিরে, বছরিরে, নির্ধারিত দিন অলর ভিতরে আল্লাহর নিয়ামত তালাশ গরিবা দে। নির্ধারিত দিন ছাড়া অইন্য দিনত গইল্লে সওয়াব নাই। এতাল্লাই মাইজভান্ডার দরবার শরীফে যও, হযরত মকবুল আহমদ শাহ হুজুর দরবার শরীফে যও, ওরসর ফরে অদা অদি তারা 4 দিনে গরে, আর আঁরা নরমাল বালা অলে গরি দে 5 দিনে। আঁরাত্তু কষ্ট লাগে নি হনো? বউত উডি গিয়ে গই ফাল্লা, চেয়ার হয়েক্কান খাইল্লে দি। আর জারি ন ফারে দিলে বউত আছে তো। আর বেউনে জারি ন ফারে। কিল্লে শাহজালাল সিলেটি ইয়মনি যেত্তে ইসলাম আইন্যে, ও 4 দিনে লইয়েরে আইস্যিল, ও 5 দিনে ন আনে। 5 দিনে ও ন আনে। তাইলে কুল্লারে দিল দে কারা? দুশমন রসুলর মাইয়াফোয়া অলে। সারা দিন অউরির লই ঘর লিপ্পি, ঘর ফুইচ্ছি, রান্না বান্না গইজ্জি। যেহেতু হুজুরে ফাতিয়া দিতো, সাম্মদি মসল্লা বিছাই দিয়ে, হুজুরে আউজুবিল্লাহ টান দিয়ে দেরি, ফাতিহা দিবো। এই সময় চামিচ গলাই দিয়ে রীতি খাই ফেলিয়ে। অরে হদে অডি কিরত দে, কিরত দে, বুক আজি তো ফাতিহা ন দে। আমা আঁই কিনি গরি নুন চাইদ্দি। অবে বেআক্কল ছা বেআক্কল, ফাতিহার আগে নুন চায় না? তোর বড় গুষ্টি তিন নাই দিয়ে, ননি এসার গইয়ে ননি শুরু গইজ্জস দে। ইবে এখনো ন জানে তো না। ইবার বাফে শিখাই দিয়ে দিয়ে। ফাতিহা ভাঙ্গি দিবি, উরি দিবি। আঁরার হনো সুন্নির মাইয়াফোয়া মরদফোয়া ফাতিহার আগে এই যে কোরবানির ফিডা বানাই দি দেইক্কো না? কোরবানির ফিডা ন বানার না, অনরা পরোটার অর্ডার দিবে লাগবে। দিবে, দিবে, কেন গরিবে? বজি বেয়াগ্গুনরে শহর লই যাই, লই যাই, ফারামর কুড়া বানাই ফেলাইয়ো। কি দিবে আর? পরোটার অর্ডার দিবে লো। টিঁয়া আছে ঢালুন দো। আর বউ ফুয়াত্তে লুডি ফিডার দরকার নাই। পরোটার অর্ডার দিও। এই লুডি ফিডা বানাইলি, আঁরা গুরা থাকতে, উগ্গো লুডি ফিডা খাইবেল্লা মা তারার ঢাকে যাইতাম। অ ফুত আক্কল আক্কল, অ ফুত ফাতিহা দিবার আগে ফিডা ন খাই, আক্কল আক্কল আক্কল। হই না না? এলে হই না? ইয়া ইন আছে না ইয়া? কি সুন্নি মারো? দুধ। সুন্নত তো বেয়াগ্গিন তুলি দো। মইয়ত 4 দিন আগে যঅনর ফরে শুক্রবার যিবা ফইজ্জে, ইবার মইধ্যে গরু টরু চুরইয়েরে বেশ গরি ফিডা বানানোর ব্যবস্থা গইজ্জে। ইবার নাম অইয়ে দে ছায়া লুডি। আঁরার আঞ্চলিক ভাষায় হয় দে ছঁঅর লুডি। কেন অইলে? তো এই ফিডা বানাইবার আয়োজন গইল্লো, কিন্তু আড়াইল্লা ফাড়াইল্লা মাইয়াফোয়া বেয়াগ্গুন আইগিয়ে। আইয়েরে তোঁয়ারত্তুন খাই দে এক কিলি ফান, যিবা ফান খাই অভ্যাস আছে ইবা, নইলে এক বেলা বিস্কুট, এক কাপ চা। এই দুয়া চারগো মেলি দিয়ে, দুয়া চারগো মেলি দিয়ে দে, এ দুরুত ফিডার ফার ফরি গিয়ে, কেন না? তারপর দিন মরদফোয়ালে আলোয়া টালোয়া রাঁধি, ফিডা ইউনরে জোর গরি গরি আলোয়া দি দি, আলোয়া দি দি, তিন মসজিদ, ফাঁচ মসজিদ, সাত মসজিদ ফইজ্জন্ত লই যাইতো, কেন না? হয়তো ফায়দা কি? হালিয়া বলে সূর্যর তাপ ফরিবো দে মাথার উঅর। এনে বক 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 ইজিবে দে। ঘাম ফইত্তি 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 এক একজনর ঘামত এক একজন হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম দে। রুহে ধরফরাইবো দে। এক্কানা ছায়া তোয়াইয়ুম দে। হনো ছায়া ফাইতাম ন। এ মুসল্লি অলরে শুক্রবারে ফিডা খাবাইয়ো দে। খোদারত বলে দয়া গরি তোঁয়ার এই ফিডা ইউনরে মাথার উদ্দি লই যাইয়েরে ছায়া দিবো। তাহলে নাম অইয়ে দে ছায়া লুডি। নাম অইয়ে দে কি? আইজকাইল মৌলভী যিন উডের আইকন, ইন হইতো ন। ইন এলমে সুইচ গেটর ফানি ঢাইল্লে বলখাত বলখাত গরের দে। ইন উরুর লেভেলর গম মারিবো দে। সমাজর বেরাম অইয়ে দে, ইনর চিকিৎসা গইত্তো ন। আঁরারে উদ্দি সুন্নি হর, আঁরার সুন্নিয়ত বেয়াগ্গিন হারি হারি লই যার গই। মসজিদর মুলুর কাছে গিয়ে, নইলে হনো কিয়ার কাছে গিয়ে, ও ছায়া লুডি ইবা ন দিলি কেন? হাদুর বা তিকেন ঝামেলা গরি লাভ কি? আইজকাইল মাইয়াফোয়া ইন ফারে না। 2-4 কেজি গোস্ত কিনি, তোরা চইল কিনিয়েরে এতিমখানাত দি ফেলাও। ফুরাইয়ে না? আস্তাগফিরুল্লাহ। ইন আঁরার ঐতিহ্য, সুন্নি অলর ইন ঐতিহ্য, ইন ধরি রাখিবা। বড় ভুল গরো। আইজকাইল মা অলে ঝি অলরে ফিডা বানানি ন শিকর। আইজকাইল বাফ অলে ফুতাইনরে বিলিত লই যাই হাইজ কাডনি, আইল বাঁধনি ন শিকর। এতাল্লাই তেতে তোঁয়ার বউত দিন নে জবিন এত সুন্দর ডাক দিলে মাতে দে, ইনর মায়া ইতেত্তে নাই। হদ্দে হদ্দে বেশি হাদ্দে, হদ্দে হদ্দে বেশি হাদ্দে, ঠিক না বেঠিক? তোঁয়ার মা বাফে ইন জোরাইয়ে দে, আর শীতকালে ছাড়াত ঘুম গিয়ে, বেড ন ফায়। ফজরত উডি হদ্দে হদ্দে অন জ্বালি দিবো, ওই যে কেনে রং চা খাই। সম্পত্তি ন বাঁচে। বুকুত বান্ধি রাইক্কি, তোঁয়ারা যে হদ্দা হদ্দা বেচি ফেলো। একমাত্র বিল ন দেই। বিলিয়নিয়ারে যদি ইনর মায়া লাগাইতে, তই ইতারে ন বেইচতো। বিলে খালে যাইলে কি শরম না? ইন গরুর কাম ফান। রসুলে নিজর কাম নিজে ন গরে, নিজর বাগানর কাম নিজে ন গরে। হুজুরে গেছে গৌতি গরে দে না। নবীর শিক্ষা, করো না ভিক্ষা, মেহনত করো সবাই। মেহনত গইল্লে শরীর ভালা থাইকতো। আঁরার ফুরানা মুরব্বি অল যারা, ইতারাত্তে ডায়াবেটিস বেরাম হদিন ন আছিল। কিল্লে? ইতারা ফজরত উডি হাল লই বিলত গিয়ে গই, সারাদিন বিলত মাইজ্জে ইতারা মিন্নত গইজ্জে, ফেট ভরি হাইয়্যে, ফেট ভরি ঘুম গিয়ে, আর কই যার কইতো ন আছিল, এইসব বুড়ো অইয়েনে আঁডি আঁডি বেহেস্ত যাইবো গই। আর আইজকাইলর বুড়ো অলরে, ফোয়াছায় বিদেশত্তুন টিয়া ফাডার তো, আর হনো কাম নাই। দোয়ানে দোয়ানে মুই মারন, ইতার হতা ইতারে হই, ইতার হতা ইতারে হই, হইজ্জা বাজাই দো। তাহলে খোদার কহরে আর গজবে বেরাম ধরি, এনে এন গরের। লর গরর কা, খোদা ফোয়ায় মানা গইজ্জে, হনো কাম ন গইত্তাম। আঁই বুড়ো অলরে হইয়ুম নে। উগ্গো দুধর গরু অইলেও ফালিবে। ইবা লইয়েরে এক্কানা চলাচলি গইল্লে, গন মাইদ্দি এক্কানা ব্যায়াম অইবো। ইবা রাস্তার ঢাকে ধরি ধরি চরাইবে। ঘন্টা 2 ঘন্টা চরাইলে ফেট ভরি যার গই। ঘরত নিয়েরে কুরো ফানি হাবো, বাঁধিয়েরে। ফজরত একবারে আত্তো ভরি দুধ। দোয়াতে, দোয়াতে, দোয়াতে তিন দুধ। কি চা হাইবে, না এনে হাইবে, না দই বওয়া হাইবে, আল্লার নিয়ামত। ইন ন শিখে, খালি চার দোয়ানত বইয়েরে দুনিয়ার ফালতু গপ বেগ্গিন মারন। ফোয়াছা যেত্ত শিক্ষিত অইবো। আঁরার এডে উগ্গা আছিল, কনজারভেটর, বউত উঅর লেভেলত চইজ্জে। বাড়িত যাইলে একদিন বন্ধ ফাইতো দে, ছুটিত যাইতো দে, গোঁরর বার বউয়ের বিল, ফোঁদি খেতত লই গিয়ে। 11-12 বার বই ফেলি। আবার দে অনে এতবার উগ্গা অফিসার। হদ্দে ভাই, আঁর বউত দিন ইন হতা মনত ফরে। খেত খোলা গরি খাইলে এত মজা লাগে, কিনি খাইলে মজা ন লাগে। বড় অফিসার। আইজকাইল ফোয়া, রোডর মাঝে স্কুটার এক্কান ফাইয়ে কিনি ফেলি, নেতা উগ্গা আইলে তার ফোন দি দুঁরে, বো, মা, বো, এসার গইতেছে। আস্তাগফিরুল্লাহ। ও বইন ফুত, বুড়া কালে বল ফইল্লে, ফুজিয়ে লাইত্তে অইবো। হানা দিত ফাইল্লে ফোয়াছায় দে ইতারে দে। হানা দিত ন ফাইল্লে ফোর মুড়ি দিবো। ফোয়াছার ফোর মুড়ি খাই মরিবে দে। আর হারামর টিয়াত বরকত নাই। তুঁই মনে গরো দে হনো নেতার ফিছে দাঁড়িয়েরে, ডলি মাজি খাইয়েরে, ডঁর মানুষ অই গিয়ে, 3 দিন বাদে ফসর গরি যাইবো গই। হালাল রুজির টিয়া ন যায়, ঠিক না বেঠিক? ইন কি আর গল লাগার দে হনো গোস্সা নি? অইলে অগুনি। আর ওয়াইজ আরেক্কান দর দিবাল্লাই ন গরির। আঁই যিন হইর মুখে, ইন আঁই বাস্তবে। আঁই ফজর নমাজ ফরি বিলত যাই গই। বেগ্গিন গাড়ি গুড়ি আইয়েরে 7টা বাজে চা খাই, 8টা বাজে মাদ্রাসা যাই গই। মাদ্রাসা গরি আইয়েরে ঘন্টা 2 ঘন্টা শুইলাম, নইলে বিলত্তুন আরেক্কিনি চক্কর দিয়েরে খেত কেন অইয়ে, ধান কেন অইয়ে, গরুর ডেয়ারি ফার্ম কেন অইয়ে, চাইচিতে আবার ওয়াইজত আই ফেলে। আঁই কর্মঠ মানুষ। বইড়ে বইড়ে ভাত ন খাই আঁই। সালাতুন ইয়া। রাইত 3টায় বাড়িত গেলেও আঁর টাইমে টাইমে ফজর তার ঘুম ভাঙি যায়। আল্লাহর মর্জি। তইলে চাই আলুডি আঁরার মুরব্বি অলর হাছে আছিল না ন আছিল? আছিল। আজি ইয়ান তুলি দেওয়ার দেখিলে, হদ্দে, من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। হদ্দে ফসাদর জমানাত, এই বিভিন্ন ফসাদর জমানাত ফুরানা এক্কান সুন্নত তুঁই যদি ধরি রাখো, 100 শহীদর সওয়াব। সাইয়াল উডি গেইয়ে গই। আল্লাহর অলি অল ইসলাম আইন্যে they in হইদ্দি। ইন ইতারাত্তুন ফাই। তোঁয়ারা তুলি দেওয়াদ্দে হইদ্দি। চল্লিশে আইস্যে। কি আইস্যে? চল্লিশে। চল্লিশে আইস্যে আর ইয়া, ওই দুশমনে রসুলর মাইয়াফুয়া অলে ফতোয়া দে দে। মরদ ফোয়া তিন্নো থাইলে 3 দিন আগে দঅন ফরে, চাইরগো থাইলে 4 দিন আগে দঅন ফরে। আচ্ছা, চল্লিশর লয় মরদ ফোয়ার লয় কি? ইয়া মানে চল্লিশর খুঁটে বেলারিয়েরে আগর মিক্কা আনি ফেলন। ইবা তারা ফিছ মিক্কা নিন ন ফারের। 4 দিনর ভিতর ঠেলি ঠুলি একদিন অইলেও ফিছে নিয়ে। একদিন অইলেও ফিছে নিয়ে। 40রে টানিয়েরে আইদ্দিন আগে আনি ফেলন। 40-এ কিল্লা ইয়ান হই আগে। আঁরা 40-এ বেগ্গুনে গরি। আর বেগ্গুন কি বয়ানি সাব না? বেগ্গুনে বুইজদো, বস মুরব্বি অলে দিকে হিসাবে গরত দেরি। কিন্তু ভিতরর তথ্য জানন দরকার আছে, আছে না নাই? মইয়তর রুহ যিয়ান খুঁই গেইয়ে, মইয়তর রুহ যিয়ান ধরত্তুন খুঁই গেইয়ে, তো বাইর অই গেইয়ে, এহন রুহ ইয়ান আছে। হদ্দে ধরগান সাজাই ফারাই, আতর গোলাপ দিয়েরে লই যার গই। লই যাইতে সময় যিয়ত্তুন হাঁদত লয়, ইয়ত্তুন 40 কদম মঞ্জিল গরে না ন গরে? হ কদম? 40 কদম মঞ্জিল। মঞ্জিল শব্দর অর্থ কি জানো নি? মঞ্জিল শব্দর অর্থ অইলদে ঠিকানা। যেন আঁরা দোয়া গইত্তে হই দে, আল্লাহ তোঁয়ারে মঞ্জিলে মকসদত ফোঁছাই দক। হয় না ন হয়? তার মানে তোঁয়ার ঠিকানা বরাবর তোঁয়ারে ফোঁছাই দক। মঞ্জিল মানে ঠিকানা। হার ঠিকানা? হদ্দে ধরর ঠিকানা তো কবরত, রুহর ঠিকানা 40 কদমর ভিতর। রুহ যিয়ান খুঁই গেইয়ে ইয়ানর ঠিকানা 40 কদমর। এই 40 কদমর ভিতর ইয়ান বলে ঘুরি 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 40 দিন ভিড়াত থাকিবো, 40 দিন ভিড়াত থাকিবো। তই যিয়ান দি থাকে, ইয়ান দি মাইনষে ওরা ন মারিবাল্লাই, বুড়া বুড়ি অলে কেডা দিয়েরে, যিয়ান দি গোসল দে, ইয়ান দি নারিকেল দে, ইয়ান দি কেডা দে, তাজিমল্লাই, রুহ আছে দে, ইয়ত ওরা ন ফরিবাল্লাই, আঁধার অইবো দে, চেরাগও জ্বলাই দে, লেম্পও ধরাই দে, ঠিক না বেঠিক হঅ? ইন দলিল কোরআন শরীফত আছে না? ওডা বেয়াক্কল। তোরর মধ্যে রাহবাইল্লে শুরু নি বাইর অইলি, বাইয়ুন দিয়েরে বড়া বড়া হঅ দেন কোরআন শরীফত আছে না? বাইয়ুন দি শুরু নি ফুয়াত, মরিচ দি ফাইস্যো নি ফুয়াত, ইন কি কোরআন শরীফত আছে না? ইন হঅর কেনে? দলিল থাইলে খাইস, দলিল ন থাইলে ন খাইস। রুহরে ওরা দিবো দে, কেডা দিয়েরে। নারকেল দিয়ে দে কিল্লাই? হদ্দে রুহ ইবাত্তে এমন আধ্যাত্মিক ক্ষমতা। ইবা না, শরীরর ভিতরে যেন বসবাস গরিবার ক্ষমতা আছে, নারকেলর ফানির ভিতরে ইবাত্তে থাকিবার, বসবাস গরিবার ক্ষমতা আছে। এই রুহ ইয়ান এক্কান আধ্যাত্মিক ক্ষমতাওয়ালা জিনিস। ইয়ান রুহর জগতত্তুন আইস্যে। ইন শাহজালাল সিলেটি ইয়ামনি, এ ধরনর বুজুর্গ ওলামায়ে কেরাম অলে আঁরার সুন্নি অলরে ইয়ান দি গেইল। সুবহানাল্লাহ। মুন্নি অই যার গই দে খালি। বউত মুন্নির বাফ অল সুন্নি আছিল। আছিল না ন আছিল? বউত মুন্নির বাফ অল সুন্নি আছিল দে, চাইরদানা সিন্নি ফাকাই দে, নয় নে? তুঁই আলা ডেকবারে লাথি মারো। এই রুহ ইয়ান বলে ঘুরি ঘুরি, ঘুরি ঘুরি থাকে। তা অলা দুয়াদ্দি খোলা থাকিলে মগরিবর ফরে রুহ ইয়ান বলে অলা দুয়াদ্দি ঘরত গলে। আতিনে দুয়াদ্দি খোলা থাইলে আতিনে দুয়াদ্দি গলে। কিল্লাই গলে দে, গলতে সময় খুসসা বানাইয়েরে গলে। আঁর ফোয়ালে এবাদত গইজ্জে দে, এডে আল্লায় দোয়া গইজ্জে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়ালিমান তাওয়ালাদা। নমাজর ভিতরে দোয়া গইজ্জে দে, আল্লাহ, তুঁই আঁর মা বাফর গুনাহ মাফ গরি দও, দাদা দাদির গুনাহ মাফ গরি দও, আঁর উস্তাদর গুনাহ মাফ গরি দও, আঁর সমস্ত মুসলমান নর নারীর বেগ্গুনর গুনাহ মাফ গরি দও। এডিল্লা হইয়েরে নমাজ ফইজ্জো দে, এডে দোয়া গরি ফেলাইয়্যো দে, তুঁইও ন জানো। এ দোয়া ইন লই যাইবাল্লাই, সোয়াব ইন লই যাইবাল্লাই খুসসা বানাইয়েরে গলে। তুঁই কোরআন শরীফ তেলাওয়াত গইজ্জো, তুঁই এই জিয়ারত গইজ্জো, এই সদকা গইজ্জো, ইন বেগ্গিনে সোয়াব ফেললে ফেললে, অলা দুয়াদ্দি গলে, আতিনে দুয়াদ্দি গলে, এতাল্লাই বুড়ো বুড়ি মুরব্বি আলেম অলে হইয়্যে দে, অ মা, আঁশ গমি গেলে, আঁশ গমি গেলে, ফুরানা শব্দ। তার মানে বেল ডুবি গেলে, তোঁয়ারা আঁইডে ফানি ঘরর বাদি মেলা মারি ফেলাই নিদ্দু। আঁইডে ফানি গলার দুয়াদি মেলা দিলে, আতিনর দুয়াদি মেলা দিলে, ওরে বুড়ো বুড়ি রুহ অলে গত ফরিলি বেইজ্জত অইলে, হাঁদি হাঁদি যাইবি গই দে, তুঁই জিন্দেগি ভর হামাইলেও লেসে ফিডি লত ফাইতা ন। খবরদার, ফানি হাজি রাতিয়া বারে মেলা নইদ্দু। এইল্লা হতা আছিল নে? আঁরার মা অলে ফানি হাজি বালতি ভরি রাই ন দিয়ে না? তে এই ফানি হাজি বারে মেলা দিয়ন না, বুড়ো বুড়ির রুহর উঅর বুলি হঅ। এ হতাল্লাই মেলা দেওন নিষেধ। তে আইজকাল বউ অলরে ইন বুঝাইবাল্লাই অরি ন লাইবো। অইছে না মাতে? অরি আছে না ইয়া? ঘরত যাইছে তো, অরিও ফ্যান্ট ফিন্দি বলি, বউও ফ্যান্ট ফিন্দি বলি। অরি কুন্নো বউ কুন্নো চিনে না, দুনো ফ্যান্ট ফিন্দি বলি। মানুষ এক্কানা বড় অন ফরে। মাইয়াফুয়া অলর বয়স বয়স ওজনি অন ফরে। আঁরার ভাই অলে পাঞ্জাবি গত দিয়ে হদুন। কিয়া? হদ্দে না, আঁর ফোয়া ডঁর অইয়ে। ইতে শার্ট গত দের। আঁই শার্ট গত দিলে মানর না। আঁর ফোয়া যেতে শার্ট গত দের। এহন আঁই পাঞ্জাবি গত দি। তইলে মরদ ফাইবো বড় অইয়ে দে ন? তো মাইয়াফুয়া অলর হন ফরে দে ফ্যান্ট ট্যান্ট দে তবো আরো বজি ফিন্দে, আঁই এক্কান বুড়ো খেললে শাড়ি ফিন্দি। ইন নাই তো। ওজন অন, ইয়ান এক্কান হায়া, হায়া শরম থাকন, ইয়ান ইমান। আল হায়াউ শুবাতুম মিনাল ইমান। বেহায়া গরি চলন, ইয়ান ইমান ন। এ ফ্যান্ট কুত্তা ফিন্দি যাইয়েরে মাথাত হঅর উদ্দা ন ধরে। আর শাড়ি ফিন্দিলে এত্তে মাইয়াফুয়া অলে, ইতারা হামিশা শাড়ি ইয়ান মাথার উদ্দে রাইখতো। ইক্কিনি ফরি গেলে আবার টানি দিতো। না, না। এডে আরো বিষয় দি দে, নারীর ফর্দা দি। হতা আইস্যে দে হই দি। বিষয় দি দে। এডে হদ্দে নারীর ফর্দার বিধান। তো ফর্দা গরিবো কুত্তু? একজন নিত্য নতুন বিদেশি কালচাররে মহব্বত গরের। আর এক ঘনিষ্ঠ আত্মীয়, ঘরোয়া আত্মীয়, ভাত খাইতে বইস্যে দে, মাথাত হঅর নাই। বিশ্বাস গরো, নিজর সামনে নিজর ফোয়া আছে। শরীল্লান উগ্গো হতা গো দি যে শরীল্লান পুরা দেখা যার। কত বেহায়া। নিজর ফোয়াছার লই ভাত খর, নিজর ফোয়াছা ডঁর অইয়ে, শরীলরে হেসাব গরি, ফর্দা গরি রাখন ন ফরিবো না? তে এ ঘরর মাঝে হনো আইবর হতা আইবো না? যত হামাইবো হামাইলে সে ভিডিও লত ফাইতো না। আইবর হতা বিল্লাই হায়া ফর্দা থন ফরিবো। হদ্দে তই 40 দিন যেতে 39 দিন রাতিয়া, 40-এর রাইত, এই রাতিয়া বেশ গরি সুন্দর গরি হঅর চোর কিনি আনিবে। তোঁয়ার বাফে যেডিল্লা পাঞ্জাবি কিনতো, এডিল্লা সরস পাঞ্জাবি, সরস লুঙ্গি, সরস গঞ্জি কিনি আনিবে। যে মসজিদর হুজুর, ইমাম হঅ, মুয়াজ্জিন হঅ, যিবে 40-এ লই যাইবো। ইবারে হইবে দে, হুজুর, অনরগিন খুলো। আঁই সরস চাই কিনি, লং কলার ন কিনি, আঁর ইন ফিন্দো। আঁই আজিয়া অনরে আজাই দিদ্দি ন, আঁর বাফরে সাজাই দিদ্দি। হুজুরর হঅরিন ফিন্দাই দিবে। খানা ফিনা, মাছ গোস্ত দিয়েরে, কেরিয়ে ভরি হুজুররে দিবে। উগ্গো উজ্জ্বল বাত্তি ধরাই, রুহরে ইজ্জত গরিবাল্লাই। তোঁয়ার গাঁড়র আগা ফইজ্জন্ত ভিড়ে যিত শেষ, ইত ফইজ্জন্ত বারাই দিবে। তই রুহ বলে 40 দিন ঘরত্তুন ভিড়া বাড়ি ছাড়িয়েরে যারগই রুহ ইয়ান বড় গরি হঅ। তারফরও অলি ওয়ারিশর লাই ফেট ফুরো দেই, অলি ওয়ারিশর হাছত্তুন কিছু ফাইবাল্লাই। কবরত গেলে তো সূরা ফাতিহার মোহতাজ অই যাইগই। অলি ওয়ারিশত্তুন কিছু ফাইবাল্লাই ফতি সোমবারে, ফতি বিশিতবারে রাতিয়া, ওরে বুড়ো বুড়ি রুহ অল ভিড়ে বাড়ি আইয়ে। এতাল্লাই ওয়ালাদুন সালিহুন ইয়াদউ লাহু। নেককার ফোয়া রাখি যাইত্তাইলে সদকায়ে জারিয়া। হদে তুঁই মরি গেলেও তোঁয়ার ফোয়ায় তোঁয়ার লাই অহরহ সওয়াব ফোঁছাই দের, অহরহ সওয়াব ফোঁছাই দের। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, সওয়াব ফোঁছাইবো কত? শুক্রবার দিন যারা মসজিদত যে জুমা, জুমা কত বড় পবিত্র, গরিবর হজ বুলি হইয়্যে। এই জুমাত যায়, হুজুরে আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ। এই কমবখত মুনাজাতর সময় পর্যন্ত ন দিল্লি, এনে উডি শ্বশুর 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 অল বলে বাইরেতে উগ্গোর ফিছদি উগ্গোর সুর, সারিবদ্ধ অইয়েরে বাইরে এতাল্লাই ইয়ানরে হদে সুর, সুর তোর সুর। এই সুর, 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 যান গই দি, গোডা মসজিদ খাইল্যা গরি দি, 10-12 বুড়া বুড়ি আছে দে মিলাদ কিয়াম ফরিবার লাগি। যাইয়েরে হনো ঘরত গেইয়ে দে ন, ভাত খাইয়ে দে ন। তেমনি ফতত্তি এই, তেমনি ফতত্তি এরে, হাসিনা খালেদা, হাসিনা খালেদা, হাসিনা খালেদা। কে হাসিনা, কে খালেদা? অথচ মুরব্বি অল হবর সারি, আঁর ফুত হনো মসজিদত্তুন বাইর অইয়েরে হবর ফরত তিয়াইয়েরে যদি একবার হইয়ে দে অয়, বিসমিল্লাহির রহমানির রহিম, সূরা ফাতিহা শরীফ, তারপরে বিসমিল্লাহর সাথে তিনবার কুলহুয়াল্লাহ শরীফ, তিনবার দরুদ শরীফ ফইল্লে, এই ফুতর ফক্ষত্তুন বলে এক খতম কোরআন আদায় অয়। এই এক খতম কোরআনর সওয়াব যাত্তে হইলজার টুরা মা বাফর উরু দিয়ু, মুলুক ডইল্যা সুন্দর মুনাজাত ন জানিলেও, বাইল্যা ভাষায় যদি হঅ আল্লাহ রে, হুজুর অলে হই দুন নি দি, সূরা ফাতিহা একবার ফইল্লে, তিনবার কুলহুয়াল্লাহ শরীফ ফইল্লে, বিসমিল্লাহর সাথে তিনবার দরুদ শরীফ ফইল্লে, এক খতম কোরআনর আদায় অয়। আল্লাহ, এক খতম কোরআন শরীফ ফইজ্জি, ইনর সওয়াব আঁর হইলজার টুরা মা বাফ দুনুয়া ইয়ান দি শুরু অইয়্যে, তারার রুহে পাকত দিয়েরে, তারার জিন্দেগির গুনাহ মাফ গরি দঅ, তারারে কবরত বেহেস্তর পোশাক ফিন্দাই দঅ। ওয়ারে ওয়ারে, লামকানর খুদায় খুদা ফেরেশতা যাছো না, ইবা জনম দিয়ে দে, ইবারে 2.5 বছর দুধ খাবাইয়ে দে, ইবা দুনিয়াত আইবার সমত, ওরে হইলজার বড় ছিঁড়ি আইস্যে দে, ইবারে 2.5 বছর দুধ খাবাইয়ে দে। এই হইলজার টুরা মার সওয়াব দে, ইয়ান অদদে ফোঁছাই দে। তে ফুতাইনি মা বাফে রুহানি ভাবে হদে, ফুত, তোরে রাখি আইস্যি দে সার্থক, তোরে 2.5 বছর দুধ খাবাই দে সার্থক, তোরে নিজে ন খাই, তোর হইলজান তাজা গইজ্জি দে সার্থক। অ ফুত, আজিয়া কবরত আঁরারে যে শান্তি দিলি, যেডে যাবি যা, শুক্রবার যে নামাজ সানি মসজিদত আই ফরিবি, যেহেতু মা বাফ দুনুয়া ইয়ান দি আরাম গরির, অ ফুত, ফতি শুক্রবার অইলেও এক্কানা জিয়ারত গরিবি। এই জিয়ারত গইত্তে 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 মা বাফল্লাই সওয়াব দিতে দিতে কিয়ামতর দিন বলে এই ফেরেশতা অলে হইবো দে, খোদা, এই মানুষ মরিবার সময় তো বদকার আছিল, কবরর মাঝে শোয়াই দিলাম না বদকার, আজিয়া নেককারর কাতারত কেনে আই গেল গই? হদে ইবার এন ফোয়াছা রাখি আইস্যি দে, এইউনে জিয়ারত গরি সওয়াব দিতু, নামাজ ফরি সওয়াব দিতু, ইনে কোরবানি উগ্গোয়া কোরবানির শরিক দিয়েরে সওয়াব দিতু, ইদ্দে উগ্গোয়া ফিতরা বাইর গরি দি সওয়াব দিতু, এক্কান মসজিদ মাদ্রাসাত চাঁদা দিলে মা বাবার নামে দিতু। এই সওয়াব ইন বেগ্গিন ইবার একাউন্টত জমাইতে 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 আজিয়া ইবা নেককারর কাতারত ট্রান্সফার অই গিয়ে। মরিলে সওয়াব দেদে, ইনর নাম ইসালে সওয়াব। ইনর নাম কি? সাইন নাজায়েজ হইবেলে এডে মৌলভী সাব আশেপাশে থাইলে আইস্তো হঅ তো। নইলে আঁরা যাইতো হঅ, এডে যাইয়ুম। বাদ দি হবি দি। বটবড়াবি দি, বাল ধরি ধরি। তাহলে ইসালে সওয়াব, ইয়ান বউত বড় নিয়ামত, ইসালে সওয়াব। এই আর কে হদ্দে না, মরি গিয়ে, ফসি গিয়ে, ফাড়ি গিয়ে, গলি গিয়ে, ছিঁড়ি গিয়ে, ফুরি গিয়ে। কেনে না? এতাল্লাই শেরে বাংলা হুজুরে হইতো দে, مر گیا ہے مردود، نہ فاتحہ ہے نہ درود۔ ইতে মরদুদ, ইতে মরি গেলে ফাতিহা কিল্লে, দরুদ কিল্লে, ইতে তো মরদুদ। দুশমনে রসুল। আঁরাত্তু ফাতিহা দরুদ বেগগিন আছে, আছে না? চাল্লিশা আছে না? চাল্লিশা গরিবে দে না 35 দিনে গরিবে দে? চাল্লিশে গরিবে দে না 38 দিনে গরিবে দে? বাস, 40-এ গরিবে। 4 দিনে গরিবে। চাইয়া লুড়ি দিবে। টেগে বাগে 6 মাসে অইলে এগ্গো ফাতিহা দিবে। 9 মাসে অইলে এগ্গো ফাতিহা দিবে। বছরর মাথাত এগ্গো ফাতিহা দিবে। এতে এডে বেয়াগ্গুন চাচা-ফুচা মানুষ, চট্টগ্রামি মানুষ। এহন চাচ উডি গিয়ে গই। এই ফুস মাইস্যে উডানে গাডায় ধান আইলি, নোয়া ধানর সিন্নি রাইনতো। ও ভাই না, নোয়া ধানর সিন্নি রাইন্দি না? যেদিনে নোয়া ধানর সিন্নি রাঁধিবো, এদিন গরু গোস্ত আনি কুরো জরাই মুসল্লি 10-15 জন, 20 জন, 30 জন মাইনষরে ভাত খাবাইতো। তো মসজিদত্তুন ইতারা এশার নোয়াজ ফরি হুজুররে লই যারত ভাত খাইবো ইতারে কবরগো জিয়ারত গরাইতো। তো ঘরত আইস্যি, সব পাড়ি বিছাই দিয়ে বইস্যি। সিলিন সিলুড়া আছিল। আঁরা সিলিন সিলুড়া লইয়েরে আত ধোয়াইবেল্লাই নাচানাচি গইত্তাম। তই আঁরার বাফ অলে হইতো দে, ফুত, দস্তরখানান উইজ্জো, গুনো, গুনো, দস্তরখানান উরে। ও ফুত, বাআদি বাআদি যাইয়েরে সিয়ুন নালে ফানি ঢালি দিয়েরে আত ধোয়াই দো। তই ফানিরে জবজবানি ঢাইলতাম, সিয়ুন নালে ঢাইলতাম। ইতারা তো মসজিদত্তুন নোয়াজ ফরি আইস্যি, উদা আত্তান ভিজাই দেরি কেনা। বুইজ্জো নি? বেয়াগ্গুনরে ধোয়াই আইস্যি। খানা দানা আনি দিয়ে খাই দিয়েরে, হনো ফল ন আছিল, ফুরুট ন আছিল, ফল ফুরুট ন আছিল। এক্কানা ফানর বাট্টা দিয়ে দে, চা-টাও ন আছিল। ফানর বাট্টা দিয়ে ফান-টান, এই ভাত্তুন খাই, আবার সিলিন সিলুগেই, হাত হোঁত গরি তারা সুন্দর গরি গলা-টলা ফরিষ্কার গইজ্জে, সিলিন সির মইধ্যে আঁরা এডিলে তারারে আত ধোয়াই। তই আতটা ধোয়াই দেওনর ফরে হদে, তোঁয়ার ফোয়ান আইবে, ইক্কা আইয়ো। মাথার উদ্দে আত্তান বলে দিয়ে, আল্লায় রহমত গরক ফোয়া। গুরু ফোয়া, তুঁই যে খেদমত গইজ্জো, আল্লায় রহমত গরক। তোঁয়ার ভবিষ্যৎ আল্লায় মানুষ গরক। এই তাহাজ্জুদ ফরইন্যে, পাঁচ ওয়াক্ত নামাজ ফরইন্যে, বুড়ো অইনে দোয়া গইল্লে কবুল অইবো না ন অইবো? আইজকাল আত ধোয়ানি আছে না? সিলিন সি গেই গই, লোডা গেই গই। সিলিন সি লোডা আছে না? না, অরত্তুন লনি আছে আইজো। অরত্তুন সিলিন সি লয়, লোডা লয়। চাদর তুলি ফেলি ইয়ান। হুজুর উগ্গুয়া আইস্যে দে, ফুরানা হুজুর। সিলিন সি লোডা তোয়ার দে ডিক্কে। তই দাদায় হদ্দে, অ নাতি, ছাদত উঠ। আজি হুজুর আঁর ফিরসাব হুজুর আইয়্যে। ইবে সিলিন সি তোয়াইবো। ইতে গোডা দুনিয়া তোয়াই, লোডা তোয়াই ফায়, সিলিন সি ন ফায়। আঁই ও সিলিন সি ন ফাই। কি হস অডো? তোর মাইজ্জার অরত্তুন, তোর কুইল্লার অরত্তুন লই দি সিলিন সি বেক্কুন আঁরে তুলি দি, তুই কেনে ন ফর? তা আঁই চিনিলি না, আঁরে চিনাই দিও না। দুরা, মুখুদি চাইট্টা ফোদা দি ডিব্বে, ইবে এরি সিলিন সি অডো। সিলিন সি গেই গই, লোডা গেই। দস্তরখান গেই। আঁরা এনে সুন্নি। কিন্তু হতিক্কান সুন্নত আঁরাত্তুন যারগই। চিন্তা গরন নি? বিদেশি অলা বুইজ্জে দে। বিদেশি অলা আঁরার ফোয়াছা বিদেশ গিয়ে দে ফন্না ফইত্তু। এডে বিদেশত ইন দেক্কি। আতিনার মইধ্যে শোকেস রাখন। শোকেসর মইধ্যে ঘোড়া রাখন, বাঁদর রাখন, বাঘ রাখন, কুত্তা রাখন, হাফ রাখন। তো ইতে এডে ফুছার লইয়ে দে ইন কি? হয় দে ইটা স্ট্যান্ডার্ড ফ্যামিলির আলামত। উইতে হইয়ে দে স্ট্যান্ডার্ড ফ্যামিলির আলামত। অথচ ইতারা রিয়েল কুত্তা ইনরে ফুজা গরে দে। আতিনার মইধ্যে রাখি রিয়েল কুত্তা ইনরে কি গরে দে? আঁরারে হইয়ে দে স্ট্যান্ডার্ড ফ্যামিলির আলামত। আঁরার ফোয়ালে এদেশত আইয়েরে বস, শোকেস উগ্গুয়া বানাই আতিনার মইধ্যে জব্বর খেলাত্তুন বাঘ, ভাল্লুক, হিয়াল, কুত্তা, বেগ্গুন আনি ঢালি দিয়ে। স্ট্যান্ডার্ড ফ্যামিলির আলামত। উইতে না ফুজা গরে দে, ইতে না হয়। অথচ যে ঘরত, যে বাড়িত এই এডিলে ছবি থাইবো, চাইয়ো, এডিলে ইয়েল কুত্তর ছবি, বাঘ ভাল্লুকর ছবি, মাইনষর ফটো, যে ঘরত থাইবো, ফেরেস্তা বলে এ ঘরত আইতো ন। মওতর সমত জান যাইতে হষ্ট অইবো, জান যাইতে হষ্ট অইবো, রহমতর ফেরেস্তা আইতো ন দে। لا يدخل الملائكة بيت ওই সমস্ত ঘরত ফেরেশতা যে الذي بيت, ওই সমস্ত ঘরত ফেরেশতা যাইতো ন। হন ঘরত? فيه صور, صور বে সুরতর বহুবচন। ফটো তাইবো ফটো, ইয়েল কুত্তার ফটো, বাঘ ভাল্লুকর ফটো, হরিণর ফটো, মাইনষর ফটো, রহমতর ফেরেশতা যাইতো ন। আর হন ঘরত? فيه ذنوب, যে ঘরত নাফাক মাইয়াফোয়া তাইবো। আঁরার মা বলতে মাসে 3 দিন অইলেও নাফাক তন ফরে। এই 3 দিন ভর রহমতর ফেরেশতা আইস্তো ন। এতাল্লাই বুড়ো বুড়ি মাইয়াফোয়ালে, মাইয়াফোয়াল ফবিত্র অই গেলে ঘররে লিফি দিতু। হনো খাইদ্য হনো নাফাক রক্ত ফইজ্জে না। নইলে সোনার উঅর ফানি অইলেও দিতু। ঠিক নে? فيه كلب, যে বিডে ফটো, হুজুর উগ্গো ফটো। স্টেজত্তুন লামি ন ফারি হইদ্দে, ফটো। ফটো ইনত বলে রুহ দি, এমন টিঁয়া টিঁয়াইবো দে, যে যেত হাজার, যেত লক্ষ ফটো তুললেও, এত লক্ষ শরীর রুহ দি, এত লক্ষ বার টিঁয়াইবো বুলি হঅ। আর তো মোবাইল নাই অইছে। ঘর দুয়ারে যাইছে, খোদার মতো হনো ফটো নাই। আর ঘর দুয়ার বান্দি, কারণ ঘর দুয়ার ন অইলে তো বাবা বেশি মেজানো তো হইতো ন। না, আর তো ফটো মটো নাই। আছে গরিবে নওয়াজর মাজারর ফটো। আর শাহেনশাহী চিরিকুটর মাদ্রাসার গম্বুজর ফটো। ইন থাইত ফারিবো। বেরুহ। জিরুহ থাইত ফাইত্তো ন। যিনিত রুহ আছে, যেন মানুষ, গরু, ছঅল, আব, বিচ্ছু, এই সমস্ত ফটো থাইত ফাইত্তো ন। এইনর ফটো থাইত ফারিবো। গাছগাছালা, এই মদিনা শরীফ, মক্কা শরীফ, মাজার শরীফ, ইনর ফটো থাইত ফারিবো। অনরা তো ফেরেশানি লানে হনো। আঁই ওয়াইজ গইজ্জি নি, ফুরানা ওয়াইজ। ইন আইজকাইল মুলই অলে গইত্তো ন। সালাতুন ইয়া সাকিনাত مدینہ میں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ صلوٰۃ یا তইলে আল্লাহর অলি অলে ইসলাম প্রচার গইত্তো যাই শুধু আদ্দাইন্না গইজ্জে না ফরিফুর্ণ গইজ্জে? তরে ফরিফুর্ণ ইসলামর ভিতরে 4 দিন্না চাল্লিশা ছায়া লুড়ি নাই। হনো মানুষ মরি গেইয়ে, ইবারে 40 কদম মঞ্জিল গরি জানাজার অনুষ্ঠান ফইজ্জন্ত লই যেতে আঁরা কি হইয়ো? ইসলামে অলি আল্লাহ হদ্দে, তোঁয়ারা হইবে দে, আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক্কানা বেয়াগ্গুনত্তুন হইলেন, অনরা কেন মিয়ে জুঁয়ে চলো আল্লাহ। আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজ 1500 বছর হই আইস্যি। আজ 2-4 বছর অইতে, ইবা ন হই, ইবা ন হই, ইবা ন হই, ইবা ন হই। তোমার ফোয়া ফানিত ফইজ্জে ফান গর। কি ইবা হইলে অসুবিধা কি? ইবা শিরিক, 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 শিরিক। তখন ন হই। হদ্দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আগে তো ওটা বেআক্কল। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ইবা মইয়তর কলমা ন, ইবা জিন্দার কলমা। ইবা ফরিয়েরে মুসলমান অয় দে, ইবা ফরিয়েরে কি অয় দে? মইয়তর কলমা ইবা ন। মইয়তর কলমা হন্না জানো? লাক্কিনু মাউতাকুম। আল্লাহর নবী হদ্দে, আবু দাউদ শরীফর হাদিস, তোঁয়ারা মইয়তরে তলকিন গরি গরি লই যও, হডিল্যা। কবরত গেলে মুনকার নকির ফেরেশতায় ফুছার লইবো দে, মান রাব্বুকা? এই সময় তোঁয়াত্তে জোয়াব দঅন ফরিবো দে, আল্লাহু রব্বি, আল্লাহু। ফেরেশতায় ফুছার লইবো দে, ওয়া মান নাবিয়্যুকা? তোঁয়াত্তে হঅন ফরিবো দে, মুহাম্মদ নবী। ফেরেশতায় যেদিন ফুছার লইবো, এই এইউন তাজা তাজা, তাজা তাজা, ভাইয়রে শিখাই শিখাই লই যঅ। তোঁয়ার ভাই যদিও বা জান খুই গেইয়ে, তোঁয়ার ভাই চোখ বন্ধ অই গেইয়ে, তোঁয়ার ভাইয়র জবান বন্ধ অই গেইয়ে, তোঁয়ার ভাইয়র পঞ্চ ইন্দ্রিয় বন্ধ অই গেইয়ে, কিন্তু কিতাবত লেখের দে, হানর দরজা বলে খোলা থাকে, হনে কি হঅর ন হঅর, মইয়তে বেয়াগ্গিন উনে। ন উনিলে আঁরা কবর ফারত যাই সালাম কিল্লাই দির? আসসালামু আলাইকুম ইয়া আহলাল কুবুর। মইয়তে বেয়াগ্গিন উনে। তই তাইলে রসুলে হদ্দে, লাক্কিনু মাউতাকুম। তোঁয়ারার ভাইয়রে তোঁয়ারা শিখাই শিখাই লই যঅ। তাজা তাজা, এহন কবরত যাইলে সওয়াল গরিবো দে, ইবা তাজা তাজা শিখাই দিলে, তাজা তাজা উত্তর দি ফেলিত্তাইলে, বাস কিয়ামত ফইজ্জন্ত লই ফাস। আল্লাহু রব্বি। 10 খাই 20 খাই গেলে একজনে যদি হঅ, সাল্লাল্লাহু আলাইহি, খাস, বেয়াগ্গুনর পক্ষত্তুন আদায় অই যাইবো গই। আর ইন কুল্লারি দইন্যে। এবারে নাজায়েজ হই ন ফারে, ইবা ন হইয়ে, ইবা হঅ মানি কুল্লারি দইন্যে। দুশমনে রসুলর এক্কান নাম অইয়ে দে কুল্লারি দইন্যে। আজিয়া তোর কি নাম দিবে দে? কুল্লারি দইন্যে। কুল্লারি দিবে। নাজায়েজ হইতো ন, ফিডা খাইবে দে। হুজুর আইস্যে না? হ্যাঁ? এডে এনে স্টেজে তাইলে মতো টান দিন দিল। হ্যাঁ? না। আঁই হম গরি গজ্জি দেখো। তুঁই 1.5 ঘন্টা লেইক্কো দে, আঁই 2 ঘন্টা ওয়াজ গরি। দুইজন গইল্লে 4 ঘন্টা। আঁই ঠগাইয়েরে টিঁয়া ন লই, আবার টিঁয়া দে তো আঁরা বেয়াগ্গুনত্তুন হম। কিল্লাই কইতো না? এক্কান শুদ্ধ ভাষা ন কই দে। অশুদ্ধ ভাষা কই দে তাইলে। টিঁয়া হম। সালাতুন ইয়া। তাইলে আঁর হতা গম গরি খেয়াল গইজ্জো। অনরা ইবা জীবনভর উইন্নো না ন উনো? আল্লাহু রব্বি মোহাম্মদ নবী। অইছে না মাতে গো? আর সাম্য ধরি রাইবে না ন রাইবে? ধরি ন রাইলে তুঁই মুন্নি অই গিয়ো, তুঁই আর সুন্নি নাই। তুঁই মুন্নির আতর মাঝে ফরাজয় গরি ফেলাইয়ো। ইবা ধরি রাইবে না ন রাইবে? তবে ইতুক্কু মসলা হই। সরকার আলা হযরত হদ্দে, আল্লাহু রব্বি একজনে আগদি হইলে, ফিছদি যদি বেগ্গুনে হদ্দে মোহাম্মদ নবী, এই সময় শিরিক অইবো। তুঁই আল্লাহু রব্বির জাগাত মাঝে মোহাম্মদরে গলাই দিলে, তাইলে একসাথে হঅন ফরিবো। আল্লাহু রব্বি মোহাম্মদ নবী, আল্লাহু রব্বি মোহাম্মদ নবী, আল্লাহু রব্বি মোহাম্মদ নবী, সাল্লাল্লাহু। আঁই শিখাই দি দে এইল্লা গরি হইবে। আঁরার এডে এক্কান রসম অই গিয়ে দে, আগদি একজনে মোহাম্মদ নবী ন হইতো দে, এক জাগাত আল্লাহু রব্বি, আল্লাহু রব্বি, ফিছর গুনে হইতো দে মোহাম্মদ নবী। তে তাইলে আল্লাহু রব্বির জাগাত মাঝে মোহাম্মদ নবী ঢুকি যাইলে শিরিক অইবো। এতাল্লাই হইত জানন ইয়ান শিখাই দিবে দে, তুলি দিবে দে না, ভুল গইল্লে ইয়ান শিখাই দিবে দে না, তুলি দিবে দে না। আচ্ছা, মানুষ মারা গিয়ে, অনুষ্ঠান লই গেলে জানাজার নামাজ ফইল্লো। সালাম ফিরাই মাত্র হদ্দে, ভাই, মানুষ কেন আছিল? ও তো ভালা আছিল, হদ্দে না, খুব ভালা আছিল। ওই মানুষ কেন আছিল? কিয়াত্তে ইয়ান খারাপ লাগে? ইয়ান ন হই, ইয়ান ন হই, ইয়ান ন হই, ইয়ান ন হই। মিথ্যে, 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 মিথ্যে। তখন কি যারগো? অথচ ইতে নামাজ ফইজ্জে। ইতে নামাজ ফইজ্জে দে, এর ভিতরে ইতে ভালা হইয়ে। কি হইয়ে? الثناء لله تعالى والصلاة على النبي صلى الله عليه وسلم والدعاء لهذا الميت। আঁরা অ খোদা তোর প্রশংসা গইল্লাম, তোর নবীর দরুদ ফইল্লাম, এই মানুষ ভালা বুলি হইতাম আইলাম। দোয়া গরন মানে ভালা হঅন, বুঝছো? দোয়া গরন মানে কি? তাইলে ইতে তোর কমবখত গু হাইয়ে মনা। ইতে গু হাইয়ে মনা। তে নামাজর ভিতর ভালা হইল। নামাজর বাদে হইতে পারে, হই না, হই, মিছি হইবো, মিছি হইবো। ওই মানুষ কেন আছিল? ইতে হদ্দে, ইবা সিএনজির ড্রাইভার আছিল। সিএনজির ড্রাইভার তোত্তুন ভালা। সিএনজির ড্রাইভারে মাজার শরীফ দেইলে থিয়াই যাগই। 2 টিঁয়া দে, উগ্গা সালাম দে। তুই কমবখত মাজারর সালাম ফইজ্জন্ত ন দস। তোত্তুন সিএনজির ড্রাইভার বেশি ভালা। তুই মরিলে জানাজা ফরন হারাম। সিএনজির ড্রাইভার মরিলে জানাজা ফরন হালাল। তোঁয়ারা দিয়ো না, চাপ দিয়ো যাইয়েরে। বেহেস্ত ফাইবা যে তে কেনগরি। সারা দুনিয়া। হতা খেয়াল গইজ্জো? এই বেগ্গুন রসুলর হাদিসর ইনকার গইল্লে দিয়া। ওয়া রসুলর হাদিসর ইনকার গইল্লে কুফরি ন অইবো? আল্লার নবী হদ্দে, قال النبي صلى الله عليه وسلم، اذكروا محاسن موتاكم. তোঁয়ারার উগ্গা ভাই মরি গেলে, তোঁয়ারা বেগ্গুনে নামাজ ফরিয়েরে এই মানুষ্যারে ভালা বুলি সাক্ষী দিয়ো। তোঁয়ারা বেগ্গুনে ভালা হইলে, লামকানের খোদা এত দয়ালু, খোদায় হইবো দে, এই ফেরেস্তা, ভাই, ইতারার ভাই অলে যেত্তে ইতারার ভাইয়রে ভালা বুলি হঅ, তা আঁই তো সাক্ষী ফাই ফেলা। সুতরাং আঁর কুদরতর কলম মানো ভালা বুলি হই ফেলা। তাহলে مخلوق کی زبان خالق کی قلم بن جاتا ہے۔ মখলুক 10 জনে ভালা হইলে, বুড়া বুড়ি অলর উগ্গা হতা আছে, 10 জনে যারে ভালা হয়, আল্লায়ও তারে। তইলে আঁরা উগ্গা মাইনষরে ফার গরাই দি দিলাম। ইবা গুনাগার অইলেও, আঁরা 10 জনে ভালা হইয়েরে আল্লাত্তু দয়া লাইগ্যে, আল্লাহ হদ্দে ফার গরাই দে। ইতারা এন কমবখত হারামি, ইতারা মা বাবারেও ভালা হই ন ফারে, ঠিক না বেঠিক? তাই ইতার মা ইতারে 2.5 সের দুধ খাবাইয়ে দে ভুল গইজ্জে, 2.5 সের মুত খাবান আছিল। 2.5 বছর মুত খাবান আছিল। না বলে তুই আঁই মইল্লে ভালা হইতে তেনে আঁই জানি। সুতরাং তোরে দুধ ন খাবাই মুত খাবান দরকার। দুধ তিন মাইনষর ফুয়ারে খাবাই ফেলিম, তোরে আঁই মুতি মুতি খাবাই। যিনে নিজর মা বাবারে ভালা হইতে পারে। ভালা হত্তুন হইবো? নিজর ফীর মুর্শিদরে ফিট্টি, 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 আধার অদি গরি দুনিয়াত্তুন বিদায় গরি দি দিল না? ভালা হত্তুন হইবো? এই নতুন এডিল্লা বাইর দে। কিয়ামত ফইজ্জন্ত এজিদি মুসলমান, এডিল্লা বাইর তে ফিডা ফিডি গরন, মারামারি গরন, লাডি সোডা লই দুঁরন, আর গই যার গই গরন, ইন ছাড়া আর কিচ্ছু নাই। আর আহলে সুন্নাত ওয়াল জামাত, ইসলামী ছাত্র সেনা হঅ, যুব সেনা হঅ, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, ইনর কাছে এত আদর্শ, ইনে হনো দোয়ান ন ভাঙ্গে, ইনে গাড়ি ন ভাঙ্গে, ইনরে গলা দি, শের ফরি, ওয়াজ গরি, মাইনষরে আকৃষ্ট গরে দে, ঠিক না বেঠিক? সুন্নি অল ছাড়া মাডর মাঝে চাই উগ্গা ভালা বক্তা দেহো তো, মাইনষর হইলজা খোয়া ফেলে দে, আঁত্তু তো গলাও নাই, তলাও নাই, তারফরও আঁর ওয়াজত মানুষ বই থাকে। সুন্নি অল আদর্শবান। মারামারি ফিডাফিডি সুন্নি অলে ন গরে। হ্যাঁ? এতাল্লাই হইদ্দি, এইন বেগ্গিন ধরি ফেললে, ওবা, 4 দিন্যা, 40, ছায়া লুডি, 6 মাসি, 9 মাসি, বছরি, ফাতিয়া, আল্লাহু রব্বি, মোহাম্মদ নবী, ইন ধরি ফেললাই, মানুষ কেন আছিল, ভালা আছিল হইবেল্লাই, জানাজার ফরে মুনাজাত গরিবেল্লাই, মরিলে কবর দিলে বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইবেল্লাই, কবর দিয়েরে তলকিন গরিবেল্লাই, 4 দিন ফর কোরআন শরীফ ফরিবেল্লাই, ইন সুন্নি অলর অলংকার, ইন ধরি রাইবেল্লাই, এডিল্লা ওয়াইজ গরিয়েরে ফাইজ্জুম, না জাগায় জাগায় মাদ্রাসা দিয়েরে ফোয়া তুলন ফরিবো? মাদ্রাসা দিয়েরে ফোয়া তুলন ফরিবো। আঁরা মাদ্রাসাত ফইজ্জি বুলিয়া না, আঁই হই। আঁর ভাই বেরাদর অলে ফরে দে, ইতারা হইতো ইন না। তে তাল্লাই আঁরার সুন্নি মাদ্রাসার ফোয়া অলে 10টা বাজে মাডর মাঝে থিয়াই সবসে আওলা। সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل۔ বড় গরি হঅ না, সবসে। আঁরার ফোয়ালে সবসে আলা হয় না? আরে কি হই দে? সবসে আলা ওয়ালা হামারা নবী, সবসে বালা ওয়ালা হামারা নবী। আর যারারে বাজারর মাঝে, ও তোরা গরি বাইয়্যিন দেও, তোরা গরি মুলো দেও, তোরা গরি আলু দেও, এতার ফাঁসাইজ্জে জরুর বাইর ফুরি ফেলার দে, তোঁয়ার মুলো বাইয়্যিন নি হাইয়ে রে, ইতে তোঁয়ার নবীরে বালা হঅর না। তে তোঁয়ারা তো দিয়নত থাকো। কেন গইজ্জো হুজুর, শরম লাইগ্যে, আইস্যি দিয়ে দিয়ে দিয়ে। হঅ দিয়ে দে ন, খোদার কোরআনে মানা গইজ্জে, ওয়ালা তাআওয়ানু আলাল ইসমি ওয়াল উদওয়ান। দুশমনে রসুলরে উগ্গো বাইয়্যন দি, উগ্গো মুলো দি সাহায্য গইজ্জে দে ন। ইতার হাঁদত বন্দুক রাখি বলে, তুঁই আঁর নবীর সিনা বারে উগ্গো গুলি গরি দিও। ইনর ফিতরা দঅন মানা, খরচ জাকাত দঅন মানা, দান খয়রাত গরন মানা, ফথঘাটে দেইলে সালাম দঅন মানা। ইন মরিলে ইন্না লিল্লাহ হঅন মানা, ইনর জানাজা দঅন হারাম। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক। হঅর চঅর মৌলবীর ভিতরে নবীর দুশমন। হনে হঅর চঅরে? আঁরার হুজুর তারা যিন ফিন্দি, ইনত্তুন বেশ ফিন্দি দে নু আছে না? আব্দুল্লাহ ইবনে সুলুল, আঁর নবী শুক্রবার দিন উগ্গো আনসারির জানাজা ফইজ্জে। খালি এবেলা ওহুদর মাঠত যাইবো গই 1000 সৈন্য লই যুদ্ধ গরিবার লাই। হালিয়ে যুদ্ধ শুরু অইবো শনিবারে 3000 লই। ফথত গেইয়র, এই আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল 300 সৈন্য লইয়েরে আঁর নবীত্তুন যুদা অই গেইয়ে গই। নবীরে ফিছ দি ফেলাইয়ে, নবীরে কি দি ফেলাইয়ে? নবীয়ে হষ্ট ফাইয়ে না ন ফায়? ইতে নবীর বদদোয়া। হনে হাইদ্দি যায়, অনে অনে ওয়াইজ গইত্তে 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 গইত্তে, ফথঘাটে ওয়াইজ গইত্তে হদ্দুর নাই নিয়ে। বই উগ্গো লইয়েরে ফত্তে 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 আধা অরান যারগই। মানে এমন ইসলাম প্রচার গইত্তে দোয়ানত, আড়ত, বাজারত। হঅর চঅর আঁধারি, উঅরদি এক্কান, নিচেদি এক্কান, ভুতরদি এক্কান, বেয়াগ্গিন খুলি লই ফেলাইলে ফাঁসাইজ্জে জরুর বাইরে বাইরিবো। ইনর বউয়ে যদি ইনরে হয় দে, তুই এতাইন হঅর চঅর ফিন্দি ফিন্দি জানিলে তোরে নেং ন লইতাম। ইন আইয়া দুইয়ের হর ন অয়। ওয়াইজ গইত্তে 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 মানুষ জমাই ফেলিয়ে, গলা সুন্দর দে। শেষদি হদ্দে, ওয়া, এক্কান হতা খেয়াল রাইক্কো, রসুল সশরীরে মেরাজত ন যায়, ঘুমত গেইয়ে দে। আর এক্কিনে দিকে ওয়াইজ গরের, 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 ঠালুদ্দ গরি ফেলাইয়ে। মানুষজন জমি গেইয়ে গই। ওয়াইজ শেষ গরিবার আগেদি হদ্দে, ওয়া খেয়াল রাইক্কো, নবী নূর ন, নবী আঁরার ডইল্যা সাধারণ মানুষ। আর এক্কিনে দিকে ওয়াইজ গইত্তে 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 ঠালাই ফেলিয়ে। অথবা এক্কান হতা খেয়াল রাইক্কো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। আর এক্কিনে দিকে ওয়াইজ গইত্তে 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 মানুষ ঠালাই ফেলিয়ে। অথবা এক্কান হতা খেয়াল রাইক্কো, রসুল কবরে কবরে ন যায়, উগ্গো ফটো যায় দে ফটো। যারগই, হনো সীমা নাই। বউত দিন বাদে আবার বেহায়া বেশরম ইন শহরে মরি যাইবো। ঠাস গরি মরি গিয়ে। আল্লার কি মর্জি, তার ঘরর মইধ্যে ফাঁচ্চো মরদ ফোয়া আছে দে, বেগ্গুন বলে রসুলর সাহাবা। নবীর সাহাবা বেগ্গুন। বুঝছো নি? ফোয়াইয়ুন দুঁরি দুঁরি রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। হদ্দে কি? হদ্দে আঁরার মুনাফিক্কে মরি গিয়ে। ফোয়ালে হদ্দে, আঁরার মুনাফিক্কে। নবীরে এন জানা জানে, নবীর অন্তর জয় গরিবার লাই হাছা হতান হইয়ে, ইয়া রাসূলুল্লাহ, আঁরার মুনাফিক্কে। তে নবী ইতারা হইবার আগে কি ন জানে না? নবী ন জানে? তো হদ্দে ভাই, কেন অইবো? হদ্দে হুজুর, আর কেন অইবো? আল্লায় তো ফতোয়া দি ফেলিয়ে কোরআন শরীফত, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফিকর জাগা অইয়ে দে একবার জাহান্নামর নিম্নস্থলে। তো হদ্দে ভাই, কেন অইবো? তো ইন হুজুরে তারারে জোয়াব দে। হদ্দে হুজুর, এক্কান হতা হইয়ুম না? হদে হ। হদে আঁরা মুনাফিক্কেত্তে আইজো বেহেস্তত যাইবার এক্কান রাস্তা আছে। হদে ইয়ান কি? ইয়ান অইয়্যে দে, যদি আঁর নুরুন্নবী আঁরা মুনাফিক্কেরে ক্ষমা গরি দে এবং আঁরা মুনাফিক্কের জানাজার নামাজ ফরাই দে, তইলে আজিয়াত্তুন আবার বেহেস্তি। হুজুর ন মাতির অই, ভালা ন হঅর, মন্দ ন হঅর। হঅর-সঅর ফিন্দির বলে হুজুর, হঅর-সঅর ফিন্দির। হঅর-সঅর ফিন্দির আর ইতারা বুঝি লইয়্যে দে, হুজুর নিশ্চয় জানাজা আছে। এনে ঘরত্তুন বাইর অইয়েরে 10-12 হাই গেইয়্যে, ফিছদি হযরত সাইয়েদনা ওমর ইবনুল খাত্তাব, জলিল কদর সাহাবা, খলিফাতুল মুসলিমিন, ইবা গুজরি হাঁদি উইট্টে, খোদা, তুঁই লামকানত থাই দেখো, এই মুনাফেকে তোঁয়ারে হতিন হষ্ট দিয়্যে, আল্লাহ তোঁয়ার নবীরে হতিন হষ্ট দিয়্যে, আল্লাহ তুঁই বেগ্গিন জানো, এই মুনাফিক্কের জানাজা যদি আজি আঁর নবী ফরি ফেলায়, কিয়ামত ফইয্যন্ত আঁরাত্তু আবাসা মুনাফেক ইনর জানাজা ফরন ফরিবো। আল্লাহ, আল্লাহ রে, তুঁই এক্কান লামকানত্তুন ফয়সালা দঅ না। নবীর সামনে থিয়াইতাম ডর লাগের, বেয়াদবি অইবো মনে অদ্দে। আল্লাহ তুঁই এক্কান ফয়সালা দঅ না। হযরত ওমর হাঁদনর দেরি নাই। লামকানর খোদায় ডাক দি হদ্দে, জিবরিল দুঁর দে। আঁর বন্ধুর সামনে যাইয়েরে থিয়াবি। তারফরে হবি দে, ولا تصل على أحد منهم مات أبدا। হামিশাল্লাই জাহান্নামি অই গেইয়্যে দে, এগুনর জানাজা ন ফরিবা, ও বন্ধু। এডিল্যা মুনাফেক আরো থাইবো, উদ্দি হঅরে-সঅরে বড় বড় ফেরেশতা, ভিতরে হামিশা নবীর বন্নাই গরে, মসজিদত থিয়ালে নবীর বন্নাই, মাদ্রাসাত ফোয়া ফরাইলে নবীর বন্নাই, নবীর নামে বন্নাই গরে দে, এই মুনাফেকর জানাজা ন ফইজ্জু। এই মুনাফেকর জানাজা ন ফইজ্জু। তই এডিল্যা মুনাফেকরে কবর দি ফেলাইলি। হনেকে ডাকিয়েরে অনরে কবরস্থানত থিয়া গরাইলে, দয়ার পরবশ অইয়েরে অনে এই মুনাফেকর কবর জিয়ারত ন গইজ্জু। ولا تقم على قبره। কোরআন শরীফর আয়াত, সূরা তওবা। হদে মুনাফেকর কবর জিয়ারত ন গরিবা, জানাজা তো ন ফরিবা, ন ফরিবা, কবর জিয়ারত ন গরিবা। বন্ধুরে, খবরদার, মুনাফেকর কবর জিয়ারত ন গরিবা। অনে যদি কবর জিয়ারত গরো, আঁত্তে কবরর ভিতরে অইলেও মুনাফেকরে মাফ গরি দঅন ফরিবো অনর কারণে। এতল্লা কবরস্থান আলাদা গরিবা। মিয়া জুয়াই ন গরিবা। সুন্নির কবরস্থান আলাদা। ঠিক আছে না? দুশমনে রসুল যদি উগ্গা গলাই দিয়ে দে, বাস, গজব শুরু অই দেরি। আর কুন ঠিক থাইকতো ন। এডে বউত জন মুতল্লি অলে দয়ার পরবশে হদে, কেন গইজ্জো? আঁর খালতো ভাই এক্কানা যাই এনে এনে গলাই দিয়ে। সেদিন মুতল্লি বউত খাই, এলে খালতো ভাই হইয়েরে দুশমনে রসুল উগ্গা গলাই দিত। ইন আঁই কোরআন শরীফর দলিল দি দি হইদ্দি। তইলে এই সমস্ত হতা, ইন আঁরা মরি গেলি গই, মাঠে ময়দানে হইবেল্লাই, আঁরার সুন্নি অলত্তুন ফোয়াছা উডি আইয়ন ফরিবো না ন ফরিবো? আজি উগ্গা শেরে বাংলা এন্তেকাল ফরমাইয়ে দে, লক্ষ শেরে বাংলা আল্লাহ চট্টলার জমিনত রাখি গেইয়্যে। যেতুগুন সুন্নি আলেম আছে, বেগ্গুনর জবানত ইমাম শেরে বাংলার হতা আছে। এবং ইমাম শেরে বাংলা হইয়্যে দে, এই বেগ্গুনে হঅর দে, অয় না ন হঅ? আগামী রবিবারে, হ্যাঁ, বিশিদবারে, অর্থাৎ জানুয়ারির 1 তারিখ, ইমাম শেরে বাংলার বার্ষিক ওরস শরীফ। বেগ্গুন যঅনান ইমানি দায়িত্ব। ফজর অইলেও যাইয়েরে জিয়ারত গরি আই ফেলিবে। এডে যেতুগুন আলেম দেখিবে, বউত দরবার আঁই দেক্কি, মানুষ যায় বেশ গরি, আলেম বেশি ন যায়। বেশি আলেম যায় দে ইমাম শেরে বাংলার দরবার। এলে ইবা আগাগোড়া শরীয়তর যাঁচ আছিল। ইবা আগাগোড়া শরীয়ত মারফতর যাঁচ আছিল। ঠিক না বেঠিক? এতল্লাই এক্কান মাদ্রাসা দিয়ে তারা। ফোয়াল কি দিয়ে দিব? বায়তুন নূর একাডেমি। এদিন আঁই এন্দে এক্কান আছিলাম কোরআন একাডেমি, আলোয়াডির ফারত। বায়তুন নূর একাডেমি দিয়ে। এডে জানুয়ারির শুরুত্তুন ফোয়া ভর্তি গরিবো। ফইল্যার সাতত অনর গুরা গুরা নাতি ফতি অল, অনর ফোয়া অল আছে দে, এই অনুরে এডে নিয়েরে ভর্তি গরাই দিবে। ইতারা আল্লাহ দিলি সুন্দরভাবে সুন্নি নুরানি হিসাবে ফরাইবো। আঁরার আবুল হাসান মোহাম্মদ জুবাইর রেজভী হেকমত এক্কান হাম গইজ্জে, দুশমন অলর মোকাবেলা গরি ফেলিয়ে। আঁরার টাইটেল ফাস গরি গরি বাইরর জামিয়ার বউত ফোয়া, ইনরে সুন্নি নুরানি এক ট্রেনিং দি, বিভিন্ন এলাকাত এবতেদায়ী নুরানির মইধ্যে ফোঁছাই দি। ইয়া নুরানির মইধ্যে ফোয়া ইনে ফরাদ্দে, আর আঁরার ফোয়া অলরে নুরানি হইয়েরে দুঃখ দিয়েরে, কুরানি অলে নিন্নে ফরার, ঠিক না বেঠিক? আগে তো আঁরার গুনে হইদে ইতারা নুরানি বুলি হদে তে দি ফেলা। নুরানি ন, ইতারা কুড়ারে নূর হয় দে, জর্দারে নূর হয় দে, নবীরে নূর, নবীরে নূর। আঁরার গুনে নবীরে নূর হয় দে, ঠিক না বেঠিক? জর্দারে নূর ন হয় আঁরার গুনে। এতাল্লাই নুরানি মাদ্রাসাত আঁরার ফোয়াছা দঅন্নান দরকার আছে না নাই? এই এলাকার ফোয়াইন এডে দিলি, গুরু গুরু ফোয়া মা বাবা তো চিন্তা করতো না। নইলে গাড়ি ঘোড়া ফার অইয়েরে মদনাত গেলে হষ্ট অইবো না নঅইবো? এতাল্লাই ইয়েন দি গুরু গুরু ফোয়াইনরে দিয়েরে, ইয়েত্তুন ফোয়ালরে বিসমিল্লাত্তুন সুন্দরভাবে এন শিক্ষা দিবো দে। আত্তাহিয়াত শিখাইবো দে কুন্নু? اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا ولجميع المؤمنين والمؤمنات. ইবা শিখাইবো দে। আর এনে নুরানি হইয়েরে তোঁয়ারে দুঃখ দিয়ে দে, ইতে শিখাইবো দে, اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا. আল্লাহ, আঁই গুনাহ গইত্তে গইত্তে ফার বরাবর গেছি, তুই এক্কানা কুদরতির ফঅর মুড়ি মারি জুল গরি দে। বুড়া বুড়ি অলরে কবরত দিয়ন্নে রাজি নাই ইতারা। কবরত সওয়াব ফোঁছাইন্নে। আর আঁরা এন দোয়া ফরি দি নমাজর মাঝে। যে দোয়া ফরিলে নিয়ত বান্ধি দি খোদার লাই, দোয়া গরি ফেলাই দি মুরব্বির লাই। ইন সুন্নি মাদ্রাসাত শিখিবো। এই গুরু ফোয়ায় আত্তাহিয়াত যিবা শিখিবো, জীবন ভর ইবা ফরিবো দে, ঠিক না বেঠিক? হানে ইবা ইতার বিরেনর মধ্যে জাগা ফাইয়ে। তেতাল্লাই আঁরার তো সুন্নি মাদ্রাসাত গুরু গুরু ফোয়ারে সুন্নি অইবাল্লাই সুন্নি মাদ্রাসাত দঅন্নান দরকার আছে না নাই? এবং এই মাদ্রাসা যে বেসরকারি, এডে তিন চারগো শিক্ষক, কমপক্ষে ফাঁচজন শিক্ষক। উগ্গা শিক্ষকত্তে কিছু বেতন যদি সামান্য টুকু ন ফায়, এ বেচারা বউ ফোয়াইন ফালিবো কেনে? ইবা দিন ধর্ম শিখাইতো আইস্যে দে, ইবারে হাদিয়া দেওয়ান ন ফরিবো না? তে এইল্লে গরি এক্কান মাদ্রাসা চালান ফইল্লে, এই মাদ্রাসা চালান ফইল্লে, এই মাদ্রাসা ইয়ানর মাঝে আঁরাত্তে আর্থিক কিছু সহযোগিতা গরন্নান দরকার আছে না নাই? এই লেদা লেদা ফোয়াইন কোরআন শরীফ ফইব্বো লই, সিরা ফইব্বো লই, যেত্তে ঘরত্তুন বাইর অইয়েরে মাদ্রাসাত আইয়ের, আকায়েদে নসফির মধ্যে এক্কান এবারত ফাই দি, يرفع العذاب تلك القرية 40 يوما। ওই করিয়া মানে গ্রাম, উগ্গা দুয়া কবর ন, ওই গ্রামর মধ্যে যেদুগুন কবর আছে, সমস্ত কবর আজাব বলে 40 দিনর লাই মাফ অই যায়।